ހަގީގީ މިނިވަންކަމަކީ އަމިއްލަ ސިކުނޑިން ވިސްނާ، އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އަމިއްލަ ގޮތްތަކެއްގެ މަތީގަ ދިރިއުޅުމުގެ ބާރު ލިބިފައިވުން. އާބާދީގެ ގޮތުން މަދު މީސްކޮޅަކަށް ވިޔަސް، މިއަދު ދުނިޔޭގެ ނިސްބަތުން ބޮޑެތި ގައުމުތަކުގެ ކުރިމަތީގަ އަޅުގަނޑުމެންނަކީ ދިވެހީންނޭ ބުނެ ކަރުތީލަ ސީދާ ކޮށްލުމުގެ ފުރުސަތު ލިބިފައިވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ފަހުރުވެރި ސަގާފަތެއް އޮތީތީވެ. ކުރީ ޒަމާނުގަ އުޅުނުހާ ގޮތަކަށް އުޅުމަކަށް ސަގާފަތުގެ ރީތި ގޮތްތަކެއްކަމަކަށް ނުއެއް ބެލެވޭ. ސަގާފަތް ރައްކާތެރިކުރުމަކީ ހަމައެކަނި ސަރުކާރު ނުވަތަ ތާރީހު ދިރާސާ ކުރާ މީހުންގެ ނުވަތަ ދޮށީ އުމުރު މީހުންގެ ޒިންމާ ނޫން. އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ޒިންމާއެއް. ކާފައިންނާ މާމައިންނާ އެބައިމީހުންގެ ކާފަދަރިންނާ މާމަދަރިންނާ މުވާސަލާތު ކުރުމަށްޓަކާ ތަރުޖަމާނަކު ހޯދަން ގެންގުޅެންޖެހޭ ހިސާބަށް ހިނގައްޖިއްޔާ ދެން ކިހިނެއްތޯ މިނިވަންކަމަށް ވާނީ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ އަކުރާ ތާނަ ލިޔުމުގެ ނިޒާމަކީ އަޅުގަނޑުމެންގެ ފަހުރެއް. ދިވެހި ސަގާފަތުގެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ގައިން ނުފެންނަންޏާ ކޮބާތޯ މިނިވަންކަމުގެ ފައިދާއެއް؟